วันนี้เราจากไอ้หมาตุ๋นไปนาน เดี๋ยวเราจะมาเซอร์ไพรส์มัน เราจะไปเยี่ยมไอ้ตุ๋น เราไปเยี่ยมแบบไม่ให้มันรู้ตัวนะ ดูซิว่ามันจะเป็นยังไง ไอ้หมาตุ๋นนี่ก็คือ หมาน้อย หมาน้อยปราการ ซอยไหนวะ ซอยข้างหน้านู้น ซอยเล็กจัง ไม่ใช่มันเลยแล้วเหรอ ยัง เขามาขายปลาตัวนั้น มันไปสูบปลามาได้หลายใช่ปะ มีเวลาอยากอันนั้นเนาะ อยากซื้อไปเฮ็ดเนาะ มันขายโลเท่าไหร่วะ มันหมาบักตุ๋นตินี่ หมาบัก นั่นเด็กพ่อใหญ่อีกนั่นน่ะ ใช่ นั่นมันเลี้ยวไปทางพุ่นเลย อ๋อ มันหมาบักตุ๋น หมาบักตุ๋นตัวนี้ ไหน นี่แม่ ฉันก็ว่า เอ๊ะ หมาตัวนี้มันก็จังอันนั้นแท้วะ ใสล่ะ นั่นน่ะ ตุ๋น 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 อีตุ๋น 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 ไหนวะ อีตุ๋น อีตุ๋น มันจำรถเราได้เหรอ ไอ้ เอากระจกลงสิแม่ ไอ้ตุ๋น ไอ้ เอ้ย ตุ๋น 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 อุ้ย สี่คนเลยฮะ เอากระจกขึ้น แม่ก็บอกให้เอาขึ้น อ้าว มานี่เลย มานี่เลย ไปหาไอ้ตุ๋นสิ อะไรยังไง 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 ยังไง ยังไง อะไรยังไง ยังไง ยังไง ไม่เอา ฮะ มันเป็นหยังบ่ บ่ได้ใส่ตู้เย็น บ่เป็นหยัง ไอ้ ทำไมมันอ้วนจังวะ ฮะ ทำไมมันอ้วนจังวะ หืม ทำไมมันอ้วนจังวะ ทำไมมันอ้วนจังวะ บ่บอกหรอก ยังมาเซอร์ไพรส์ยังมาเนาะ เออ เพราะว่านั่งเป็นคนเนี่ยล่ะคุณ พอแล้ว เฮ้ย มันจะดีใจอะไรนักหนา ไม่ต้อง เจ้าฮู้บ่ ข่อยพันบอก มันจำเสียงรถ มันแล่นเลย มันฮู้จักเสียงรถ เออ มันก็จำได้วะ จำก็จำ พูด มันนอนอยู่พูด มันได้ยินเสียงรถ มันแล่นเลย มื้ออื่นจังเอาเมียเด้อ หวัดดีพ่อใหญ่ แม่ใหญ่ เออ อันมาหยัง ไม่ได้หวัดดีมึงนะ กูไม่ได้หวัดดีมึงนะ ฮะ มานี่ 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 ปลาเพิ่นอันสามาบาดนี้ ตัวนี้เขาบ่เอา เขาคัดออก เขาก็เลยขาย เขาก็เลยมาเฮ็ดนี่ โอ้ย ใส่ไหม เออ เจ้าก็เอาไปหมกกินนี่ มา โลละ 40 มานี่ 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 เออ นั่นล่ะ เขาคัดแล้ว มานี่ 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 มันก็อ้วนแท้ มันอ้วน มันขนฟูบ่ เป็นโลก็มี โลละกิโล จำได้ก็จำได้โลด จำได้ก็จำได้ มันมีงานเนาะ แวะมาซื้อๆ ก็สิ เนี่ยมื้อแลงนี่แหล้ว เว้ย สิเมียมื้อแลง สิเมียจังได๋ มาหยัง นี่แหมอยู่ร้อยเอ็ดนี่แหม อยู่อาจสามารถนี่แหม เป็นว่ามื้ออื่นจัง มื้อเช้าจังเมีย หืม ตุน ตุน ดู ดู อยู่เฉยๆ หืม พี่เจน หาพี่เจนด้วย หาพี่เจนไหม จังได๋จังพันแล่น พี่เจนอยู่ไหนวะ หนูจำได้ค่ะ เฮ้ยเจนเด้อ เป็นหยังคือมีแผล ตกหลุม ปื๊ด หลุมบักเลิกสุดที่เลยแหละ ตกอยู่ไสล่ะ อาจสามารถ ผมเอียง เจ้าอยู่ข้างทาง เป็นหยังยังไม่ตก โอ้ย ก็ยังว่ามันเป็นหลุมเป็นบ่อเป็นท่อน บาดนี้ แตก ลงไปเฮ็ดอีหยังจังก็ไปตก เอาก็เปิดประตูลงไป มันมีหลุมมันก็แตก มันก็ลงไป โอ้ เปิดประตูลงไปตกเลย ตกแบบเบิดท่าเสียท่าเลย ลง ลงก่อนทีเนี่ย ไผสิฮู้เนาะ อันฟังทางพุ่นบ่ฮู้เลยว่ามีหลุม คันมันคอยนี่พาก พากขึ้นแล้วนี่ ถืกค้อนใส่หัวโลดแล้ว มันจอดรถบ่เบิ่ง มันเหลียวบ่เห็นน่ะเนาะ ฟังพุ่นแหม กลางคืนบ่เห็นนี่ นี่แหม บางบ่กี่ชั่วโมงเอง โอ้ย เอายา ก็บ่เป็นหยังหลายดอก บักตุนเอ้ย มันก็จำแม่นคักแต่เสียงรถน่ะ โอ้ ล่ม โอ้ย มันก็จำแม่นพุ้นเด้อ จำแม่นคัก คืออยู่ซอยนั่นล่ะ อยู่คลองสามได้พุ้น อยู่สนามเด็กเล่นมันฮู้แล้ว โอ้ มันหมาเนาะ มันหูดี ตากไปกินกรุงเทพฯ นั่น เขาบ่ให้กักตัวบ่ พ่อใหญ่อึด บ่ มาเพิ่นก็มาตรวจซื่อ ๆ บ่ มื้ออื่น สิกักหยังทางบ้านเฮา มันจะเมียจังดอก ก็จังว่ามางานบุญงานบวชหลาน ก็สิไปเมียขึ้นนี่ล่ะ โอ้ย ไปฮอดบ้านหลานแล้ว แล้วก็เอาข้าวเอาของลงไปแล้ว นั่งซักเซาเมียแล้วก็กินข้าว เพิ่นอัดวิดีโอ แล้วก็เลยมา ไว้ก่อนนะ อัดวิดีโอเด้ เขาอัดวิดีโอไว้เด้นั่นเจ้าไง เว้าแม่พ่อใหญ่ เว้าแม่ โอ้ย ห้ามด่านักการเมืองเด้ โอ้ย บ่เอาใส่ปลา บ่หมกใส่ปลา โอ้ ใส่ปลามันก็ของแซ่บแล้วเนาะ เอา เอาหมู่นี่ไปต้มเด้อนี่ ต้มจังได๋ สิไปต้มกับผู้ใด อยู่เฮียนงานก็มีแต่ของกินเยอะแยะ ตากแห้งไปกินพุ้นละ กรุงเทพฯ พุ้น ไม่ใช่ ให้ป้าการนี่หมักเกลือไว้ตากแดดเอาไปเที่ยเดียวโลด เอาไปแล้วก็สิไปอยู่จังใดเนาะ สิไปอยู่ฮอด เพราะว่าแต่มาอัน ว่าแต่สิเมียเลยก็สิเอาโต้นี่ไปให้ไปต้มมื้อแลง อันเมียนี่หมายถึงว่าสิกลับไปนี่แหม อาจสามารถนี่แหม บ้าน บ้านของตนนี่ ว่าให้ไปต้มนี่ซะตัว ไปต้มนี่ไปเฮ็ดหยังคนหลายๆ คนหลายๆ เนี่ยกินบ่อึดบ่อยาก เออ ก็แล้วไป อุ้ย ไอ้หมีตัวน้อยเจ้าคือเป็นตาคมเนี่ย มัน คมอยู่ ขึ้นหน่อยเนี่ย หมีนี่ตัว มีตัวปอกหน่อย เจ้าใส่มันนี่ เจ้าเอาร่วมกันไว้เด้อ เดี๋ยวข้อยสิเอาให้เจ้านั่นนี่ เจ้าเดี๋ยวหมกบ่ล่ะ หมก หมกแล้ว เอาหมกก็ไปกินนี่ หมกแล้วไปกินข้าวเดียว ไข่มาตำดีๆ หมกหม้อก็ได้ ห่วย เอาใส่หม้อ อู้ เอาบัดเดียวท่อนตัวเดียว เออ แม่นอยู่ แม่ใหญ่ เออ เอาหอม เปล่าเมียปันหยัง ใส่ เอาบัวใส่ เออ ให้แม่ใหญ่ล่ะเฮ็ดให้กิน ต้นมะม่วงต้นนั้นแหละที่ดอก สิกินข้าวแลงตัวจังเมียแม่นบ่ เออ กินก็สิกินพุ้นละ ก็กลับค่ำอยู่ดอก สามารถ ไก่หนึ่ง ไปมาเขาซะก่อนสิ บ่ไกลดอก บ่ 50 โลพุ้นบ่ บ่ถึง บ่ถึง 37 กิโล เจ้าแล่นออกไป เจ้าเบิ่งป้าย อาจสามารถ 37 กิโล นั่น รอถ่าย เอาอยู่ในรถมันก็มี จากหม่องใด 37 ก็จากพนมไพรนั่นล่ะ แน่ เจ้าฮู้ว่าจากพนมไพรมานี่จักกิโล โอ้ย เขาโทรแมวดมนี่ 13 เป็นเท่าใดก็เป็น 50 พอดี เจ้าเห็นว่าเข้าบ้านใหม่ๆ เขาเลยดอนทงหน้ามาหน่อยหนึ่ง เจ้าสังเกตหลักกิโล พนมไพรมานี่ 13 กิโล เจ้าคือบ่ จาก มาเบิ่ง จากพนมไพรไปอาจสามารถเท่าใดบัดนี้ 37 ก็เป็น 50 พอดีตัวนั้น จังว่าครัวบ่ได้ไปเบิ่งเนาะ ฮะ เอาไปคู่เขาเฮ็ดหยังล่ะ เอ้ย ตุ๋น เฮ้ย ตุ๋น อย่าไปจับมัน อย่าไปจับมันสิ ตุ๋นมานี่มา ไปหาจานเลย ไปหาจาน ไป ไป ตุ๋นมานี่ ไปหาจาน จานจะกลับกรุงเทพฯ แล้วนะ ไปนู่น มานี่ เร็ว ต้ม ส้ม คู่เขา ต้มส้มใส่มะขาม สิต้ม ไม่จัน ไปตุ๋น ต้มส้ม สิต้มส้มจังได๋ก็เห็นใส่แล้วค่อยจบเลย ข้อยบ่เอาหยังอย่างอื่นเลย เออ กินแต่ใส่แล้วก็เอาของมัก เปิ้น มักทั้งผัวทั้งเมีย ข้อยกินเลยได้มาฮอดข้อยก็ เออ นี่ เปิ้นมาเบิ่งใส่ปลาคอธรรมชาติกับปลาเลี้ยงมันสิผิดกัน เอา เจ้าบ่เบิ่ง เขาเจ้าเอาใส่รถเมียล่ะบ่ เออ ไปถ่ายเอา เมียน่ะ โตทอน้อยกว่ากะคุ เพิ่นขาย ปกติเพิ่นขายโลเท่าไหร่ล่ะ โลละ 50 แต่มันบ่ตายน่ะ พุ้นไปนั่งเก้าอี้ตัวพุ้น คันใส่ปลาเลี้ยงนะ ข้างหลังข่อยนี่ มันสิมีแต่ไขมัน นั่งในเก้าอี้ นั่งเลย มันสิที่ในใส่น่ะ มันสิมีแต่ไขมัน แต่ที่เอาออก เอาดีมันออกอยู่ เนี่ย มันสิมีแต่ไขมัน เพราะเจ้าจับใส่มาวางหม่องนี้ให้ข้อยจักใส่ดู ข้อยสิถ่าย มื้ออื่นเขาเจ้าก็สิไปสูบ เอาใส่ไงมันแน่ เออ ใส่ใหญ่ๆ มันเนี่ยสิได้ถ่าย นี่ บ่ทันได้นี่เนาะ นี่ใส่ ล้างเนาะ ข่อยเห็นแต่ตัวน้อยๆ เนาะ นี่ใส่ซุมนี่มันสิบ่มี บ่เห็นไขมัน เห็นบ่ เจ้าไปเบิ่งใส่อยู่ในตลาดนี่ อยู่หม่องบริเวณนี่มีแต่ไขมัน ใส่ปลาคอนี่ล่ะ ปลาเลี้ยงเนาะ นี่ มีแต่ไขมันนี่ ลบไม่ตุ๋น นี่ใส่ปลาธรรมชาติมันสิเป็นจังซี่ มันสิบ่มีไขมันขาวๆ ให้เห็นเลย ก็สิได้ฮอดมื้อได้ เออ เห็นไว้ทีละหน่อย สิหลายแล้วนี่ หลายแล้ว อุ้ย ไป อัน ยังมีเลือด หลายคนก็จะเฮ็ดไว้นี่ๆ ยังมีเลือดอยู่ บ่มีเลือด เขาจะเอาไปเดี๋ยวนี้บ่เหรอ มันตายใหม่ๆ อยู่ เอาไหม โอ้ย บ่ต้องเอาไปดอก ข้าวเจ้า ข้าวเจ้า คือบ่ได้มาเฮ็ดไว้จักเทื่อ เดี๋ยวนี้สิเอามาให้เฮ็ดอีหยัง บ่ สิผู้รับผู้อันกับเมียจังสิเอาใส่รถเนาะ โอ้ย เอาใส่รถเราไปโลด มันโดน มันสิบ่อันนั้น สีไว้นั่น เออ สีไว้ สีไว้ก็มีอยู่ นี่หัวนี่เอาไว้ใส่หัว สุดๆ ข้อยแค่ออกมา เอาไว้ใส่หยังล่ะ มันตายก็จริงอยู่ แต่ว่ามันตายใหม่เด้นี่เนาะ เออ มันหัวก็ตาย นี่ท่านได้ตาย มันเหงาซื่อ สีไว้อยู่สอบหนึ่ง มึงตัวนั้นคือสิ มันคือเป็นท้องป่องๆ พออย่างอื่น ข้าวเหนียว เอาข้าวเจ้าดีๆ เอาไปขายเบิด ฮะ ผัดจงไว้หน้า อันนั้นมันมีแต่ข้าวเหนียวหวาน แกมข้าวเจ้าแม่ เออ มันแสบเขาสิว่าดิ โอ้ย หุงดีคือหยังนี่ แต่ว่า เหนียวดี ขึ้นหุงกิน มันอันนั้นหน้าเขาใส่ข้าวเหนียวแล้วบาดหน้าเขาเอามาจำหรือเอาข้าวเจ้าใส่ มันเลยมีปนแม่นบ่ มันมีปน มันก็ปน ผัดเขาอยู่หน้าดีๆ ผัดเอาไว้ขายเบิด เออ เอาปนมันก็สิเสียหายหลายอยู่บ่ มันก็ บ่ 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 มันก็เป็นข้าวเหนียวปนนั่นแหละ เออ เคยหุงมาคือขาวจันทร์พานได้ไง ก็ยังแซ่บคือเก่า ก็ยังดีคือเก่าแม่นบ่ ที่แพปลาแล้วก็ลาก มันบ่คู่กัน เนี่ยบ่เข้ากัน อันปลาตาย คือคันตายนี่เขาเจ้าอีกขายอีกราคาหนึ่งแม่นบ่ โล 40 คนน่ะ เอาคันเป็นน่ะ เขาก็สิเอาเฮ็ดแห้งจังซี่แล้วไปให้ลูก ตัวนี้เป็นหรือตาย บ่ คันปลา สิต้มบ่ คันปลาเป็นๆ นี่ ต้มกับหมูอันนี้ก็พอแล้ว ไม่ประกัน ปลาเป็นๆ สดๆ น่ะนี่เขาเจ้าขายโลจักบาท โล 50 แน่มันสิอันบ่เบิดเด้ลุงอืด ฮะ อย่าต้มหลายเด้อ เออ แล้วมื้อกินบ่เบิดก็ห่อเมียก็ได้ บ่ หมู่ข่อยบ่กินหลายปานนั้นเด้อ ข่อยเอานี่เอาใส่ประมาณส่ำนี้ข่อยก็อิ่มแล้ว ลองไปมาเขา มาหยังให้เปิ้นว่าเขาอยู่ในรถ โอ้ย มันสิพออิ่มกันบ่ บ่พออิ่มเลยเหรอ ไม่ได้กินหลายเด้อ อิ่ม คันบ่นี่ก็หุงน้ำ ปกติก็บ่ค่อยกินอยู่แล้ว เออ หุงเอา หุงน้ำเนาะ ว้าว บ่หุง หุงดอกน้อย ข้าวเต็มอันยักษ์ อุ่น เออ อุ่นเอาข้าวอยู่ในหั่นก็พอแล้ว บ่ได้เอาลงเฮียนงาน อัน มื้อ ห่อข้าวติดรถมานำ งานก็หลายโพด ไอ้ปองไปเฮ็ดกับข้าวจ้ะ เดี๋ยวก่อนสิให้ ไปเฮ็ดจ้ะ ไปต้มแก๊สนั่นโลด โอ้ เขาบ่ทันได้ไปง่ายดอก ห่วย มันแค่สิได้กินได้ ค่ำๆ พุ้น สิได้กินมันแค่สิได้ มันบ่ทันได้ค่ำดอก เดี๋ยวสิไปหุงข้าว ไปซะ นึ่งข้าวบ่ต้องหุง เอาหุงให้พ่อใหญ่อืดกินโลด พ่อใหญ่อืดแล้วกินกับหุง เอ้า เจ้าว่าแม่ข่อยไปหุงข้าวเอง เทโลด ยามใดจังสิหุง โอ๊ย โอ๊ย เจ้าเฮ็ดผมใหม่ติประกัน สิเฮ็ดผมใหม่หยังกะเฮ็ดคือเก่านั่นล่ะ แล้วก็มาถ่วงเลย เออ เราก็ยังสังเกต ก็ยังเราถ่วงกระเป๋าเจ้า สังเกตปานนั้น เออ อยู่ มาฮอดยโสธรพุ้น แล้วก็ไปขาย เจ้าคือฮู้จัก แล้วก็สิเอาส่งไป หัวมันนี่เอาถิ่มได้นี่ เจ้าไปถิ่มเฮ็ดหยัง เอาหัวมันถิ่มได้นี่ เฮ็ดถิ่มได้นั่น เสียดาย เฮ็ดถิ่มหยังก็ต้มกิน ต้มดูดกินโลดแหล้วเนาะ เออ บ่ได้เอาแล้ว เอาถิ่มได้นั่น อ้าย บอกมันแต่เสียดายแท้ ปีนั้นแฮงมีแต่หัวใหญ่ๆ นี่มันยังหัวน้อยแล้ว มันปลามันตัวน้อย คันภาคกลางเขาเจ้าเฮ็ดตากแห้งไว้ เฮ็ดปลาแดกนี่เอาไปอันต้มเอาน้ำมันเนาะ เออ ภาคกลางเขาเฮ็ดตากแห้งไว้ บัดนี้เขาเอาไปต้มหัวปลาแหม เขาต้มเอา ปลาเลี้ยงกับปลานี่เนาะ ผิดกัน คือข่อยว่าล่ะ ไส้ของปลาเลี้ยงมันสิมีไขมัน อุ้ย มันเขาเอามาขายว่า เออ มันสิมีมันอยู่ในไส้ ตุ๋นจะไปข่มเขาทำไมล่ะ ตุ๋นเอ้ย อาหารไปจะสั่ง ไปข่มเขาทำไม ต้มส้ม ๆ เออ ซื้อจักโลเลย หก เอ้า คือบ่หลาย เอาละ คลิปนี้เอาแค่นี้ละ หลายเด้ มายโสธร คลิปนี้เอาแค่นี้ละ แค่นี้ละ บ๊ายบาย